สวัสดีครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนครับ คือเก่าครับพี่น้อง โก้อีสานพาแดกครับ พู้นน่ะ เสียงนกกาเหว่าฮ้องพี่น้อง เสียงนกกาเหว่าฮ้อง ครับ คือเก่าพี่น้อง มื้อนี้เปลี่ยนบรรยากาศจักหน่อย มื้อนี้ให้กินข้าวปุ้นพี่น้องนี่ ข้าวปุ้นพี่น้อง ข้าวปุ้น ขนมเส้นบ้านเฮานี่แหละ มีผักแกล้มพี่น้อง นี่ถั่วงอก มีผักกาด นี่ผักกาดแล้วก็บักแตงพี่น้อง แล้วก็ผักชี นี่ข้าวปุ้นปลาพี่น้อง ข้าวปุ้นปลา โห บรรยากาศอย่างดีเลยพี่น้อง มีเสียงนกเสียงหยังฮ้องพร้อม มา บ่ไหลห่างพี่น้อง ข้าวปุ้นบ่มีน้ำยาบ่ได้ครับ นี่พี่น้องน้ำยา น้ำยาปลาทูพี่น้อง บ่ไหลห่าง เอ้า ได้หลายแนวตักบาดนี่ ขออนุญาตเด้อพี่น้องเด้อ ขอโทษขออภัยหลาย ลืมเอาแนวตักมาครับ อยู่ในป่าแล้วเดี๋ยวนี้ เอาแบบนี้เลยพี่น้อง น้ำยาขุ่นจักหน่อยพี่น้อง เพราะว่ามันหยังไว้ดิ เป็นคนมักนัวพี่น้อง มักขุ่นๆแบบนี้แหละ นี่ น้ำยาปลาทูพี่น้อง เทลงไปปั๊บมันก็สิเข้ากัน เฮาก็คนจักหน่อย นี่พี่น้อง เอาพี่น้องมากินข้าวปุ้นนำกัน ข้าวปุ้นปลา ได้เวลาพุ่นนกกะฮ้อง มันก็อยากกินนำเฮาแม่นบ่ล่ะ เอา โอ้ หลายอย่างเลยพี่น้อง ขออนุญาตหลายๆมื้อนี้ แต่ว่าการกินเด้อพี่น้องเด้อ พยายามหลับตานำ เพราะว่าข้าวเส้นข้าวปุ้นมันสิดีดตานะ มันสิยากอีกนะพี่น้อง เอา บ่ไหลให้พี่น้องมา แซ่บนำกันครับ อันนี้น้ำยาพี่น้อง มันแตกออกจากกันแล้ว ต้องเอามันเข้าไปนำกัน ขอไว้เด้อพี่น้อง บ่ได้กินโดนแล้วข้าวปุ้นน่ะ ส่งออกพี่น้อง ขออนุญาตใส่มือครับ มันค่อยคัก แซ่บพี่น้อง แซ่บ มา มา ข้าวปุ้นปลาพี่น้อง ข้าวปุ้นปลา อันนี้น้ำยาปุ้น มาเด้อ กินข้าว นกกาเหว่าฮ้องพี่น้อง ยุงกับพ่อยุง มาพี่น้องมา ข้าวปุ้น ข้าวปุ้น พอดีขึ้นอย่างนะพี่น้อง ไม่กินโดนหรอก ผักกาด ส่วนน้ำยาจักหน่อย น้ำยามันขุ่นจักหน่อยพี่น้อง มักแบบนี้แหละ มันขุ่นนี่นะ แซ่บหลายพี่น้อง ซดน้ำก่อน ต้นน้ำยาพี่น้อง เออ บ่อยากปากเลยนัว ขุ่นขนาด จังหวะเวลาดูดเส้นนะพี่น้อง พยายามหลับตาอีกหน่อยหนึ่ง ย้านเส้นข้าวปุ้นมันดีดเข้าตานะ บ่แม่นหยังดอก เวลาดีดเข้าตามาบัดเนี่ย มืนตาบ่ได้เด้ ต้องแล่นหาน้ำบัดเนี่ย น้ำก็บ่ได้เอามา ย้านหลับตาย่างมันสิตำกกหมกกกไม้ไป พี่น้อง บรรยากาศข้างหลังเลยพี่น้อง ป่าไม้พี่น้อง เบิ่งไปมากับป่ายุงคักละ เริ่มกัดแล้ว แนวมันกินอยู่บ้านมัน มันก็มาหาแล้ว มันบ่ล่ะ เอาพี่น้องแซ่บนำกันครับ ขออนุญาตหยุมเด้อพี่น้อง เสียดาย เพิ่นให้มา บักถั่วงอกเนี่ย บักแตงพี่น้อง บักแตง คุยกับต้นน้ำยาก่อนนี่ โอ้ น้ำก็มาแข็งอยู่ฝั่งนี้พวก เบิดดอก เป็นพวกกินยากแน่น้อยพี่น้อง มันบ่ถนัดปานใดมา บ่เป็นหยังนี่พี่น้อง ยุงกัดขา มาพี่น้อง แซ่บเหมือนกันครับ หลับตานี่ยังน้อย ย่านมันดีดตา แซ่บครับพี่น้องเอ้ย มาเลย มาเลย กินข้าวปุ้นปลาพี่น้อง ขออนุญาตด้วยพี่น้อง น้ำยาด้วยนี่ น้ำยาข้าวปุ้นนี่นี่ ตอนเน้นๆ เลย เนี่ยปลาเน้นๆ เลย นั่น บอกว่าทั้งขาคำ ดีดตาเราพี่น้องเอ้ย ขอโทษขออภัยหลายเลยพี่น้อง มา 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 บรรยากาศพี่น้อง เนี่ย กินข้าวปลาที่เนี่ย มีเสียงนกเสียงกาเนี่ย ฮ้องเนี่ยธรรมดา เรียกว่ายุงกับอยากหลายแน่หน่อยพี่น้อง ยุงหลาย เมื่อคืนฝนตกพี่น้อง เป็นน้ำฝนไปซูนทางมันนี่เลย มันแตกมาหมดนี่ ยุงหลายพี่น้อง มาพี่น้องมา แซ่บร่วมกัน ผักชี มา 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 เนาะ ถ้าเราสมตักมันบ่ได้ มันต้องแบบนี้พี่น้อง หมดปลาหมึกหยุ่มมันเลยเนี่ย โอ้ แซ่บคักพี่น้องเอ้ย ทำยังไงเนี่ย กินเหี่ยปากกระฟัง มา มา พี่น้องมา เสียดาย น้ำยานัวดีพี่น้องเอ้ย น้ำยาใส่หยังแนวดิ พริก ขิง ข่า ตะไคร้ ใบมะกรูด นำลงไปพี่น้อง ตำบ่รู้มุนๆ กระซ้ายแน่เด้อพี่น้อง จังหน่อย กระซ้าย ตำ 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 เทลงไปเลย ปรุงไปเลย น้ำปลาแดกอย่าลืม แซ่บพี่น้อง ใส่ อย่าลืม แต่ว่าอย่าลืมผงชูรส คันบ่ใส่ผงชูรสนี่ บ่แซ่บ ต้องผงชูรส มาพี่น้องมา มา นี่ข้าวปุ้นนำกัน ไก่พี่น้อง ไก่ ก็ไก่ก็ยังอยากนำเนาะ อู้ ขนาดเลยพี่น้อง แซ่บๆ เลยเนี่ย กินคำน้อยๆ หรอก คำใหญ่หลายมันนี่ยำบ่ได้ มาพี่น้องมา ครับพี่น้องนั่นน่ะ แซ่บอยู่ ต้องถามดอก ไก่พี่น้อง เอาผักอ่ะ กิน เอา อย่าว่ากินแต่ปากแล้วบ่ให้กูกินนำ แม่นบ่ล่ะไก่อ่ะ พากันกินตั๊ว เอานี่ เอาลงไป เป็นบ้าเป็นบอไปแล้วพี่น้อง บอกกับไก่ไปแล้ว เอา จักคำก่อน อู้ แซ่บคักเลยพี่น้อง นั่นน่ะ พยายามนะพี่น้องเด้อ กินอันขนมเส้นข้าวปุ้นนี่เลย หลับตากินพร้อม อย่าไปมืนตากิน มันดีดเข้าตา มันสิยากนะ มาพี่น้องมา แซ่บพี่น้อง แซ่บ โอ้ย ทั้งนกทั้งไก่บาดเนี่ย เอา ไก่อิ่มแล้วล่ะ ลุงกับพ่องพี่น้องเอ้ย ก็มีเด้อ คลิปหน้ามาว่ากันใหม่ สวัสดีครับ